คำสั่งจองในช่วงนี้ มักสาเฒ่า สาวเฒ่าอยู่ไส สาวเฒ่าส่งเสียง โอ้ย บ่แม่นง่วงนอนกันแล้วเนาะ สาวเฒ่า เหลือใจ หาแฟนก็บ่มี มาเสียบ่ยังหนุ่มสำนี อยู่ไส เอาใจจักที น้ำลาดี ย่านบ่มีผู้ใจ คอยเนื้อคู่ เจ้าอยู่แห่งบ่ไหล คนบ่ลา ไปเบิ่งตัวบ่ได้ ใจ หาแฟนบ่ได้ แต่เดียวไปนอน สวด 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 ขอบพระคุณ โอ้ ขอบพระคุณครับ เอาดีๆ ฮะ เอาดีๆ เริ่มตาเขียวแล้วเด้ เราจะพาแห้งๆ แล้วนี่ เราต้องเมืองสารคามเป็นหยังคือกินเป๊กเดียวคือบิ่งๆ มา ตั้งแต่มาฮอดยังบ่ได้กินข้าวอยู่ แม่นบ่ โอ้ จำ ได้กินแต่เหล้าเจ้าภาพเด้อเดี๋ยวนี้ บ่แม่นหยังนี่ บ่แม่นว่าเจ้าภาพบ่มีข้าวให้กินเลย มี แต่ว่าบ่กิน แม่น เห็นบ่ล่ะ กินเหล้า มีข้าวอยู่แต่บ่กินเหล้าแม่ เอ้ย อยากเหล้า เออ ข้าวน่ะบ่ค่อยอยากกินดอก เดิกๆ คนเมามากจังสิหิว บัดนี้ เอ้า ผ่านพ้นไป พาพี่น้องเฮาม่วนซื่น สาวน้อยๆ สาวแข็งๆ ในช่วงที่ผ่านมา เดี๋ยวจังสลับสับเปลี่ยน เปลี่ยนกันขึ้น เปลี่ยนกันลง ตั้งเซาเมื่อยเซามีแฮง ให้หมอลำปายสุภาพบดีได้ลำสู่พี่น้องเฮาฟังกันละกันครับ ค่ะ ขอบพระคุณค่ะ ขอบพระคุณ คุณนายนายพล ต้นแก้วค่ะ บ่าวหมอลำจากนั่น นั่น เบิ่งติล่ะ เว้าเฮ็ดหยังบ่อยากเหล้า เป็นบ้าซะบ่ ข้อยบ่ได้เว้า เจ้านั่นล่ะเว้าบ่อยากเหล้าอยู่นี่ เอาให้เราหลายกว่าหมู่เด้อพี่เด้อ ฮะ นั่น เห็นบ่ล่ะ นายนายพลเป็นคนเว้า หนูบ่ได้เว้าค่ะ คุณพี่คะ เออ เตงใช่ไหมล่ะ เตง เตงจะเชื่อใครล่ะ ดูสิ เออ เตงจะเชื่อผู้ชายหรือว่าเชื่อกระเทย โอ๊ย กูบอกซ้ำลงนี่เด้อว่ากูเป็นกระเทยนี่ แม่นบ่ อ้าว มันบ่ อัน มันยกบ่ได้นี่ มันเป็นหยัง มันบ่มีพันแก้ว โอ้ บ่มีพันแก้ว โอ้ย เอาแบงค์ 20 ให้เราหน่อยพี่ โอ้ย มา โอ้ เอ้า คัน 20 บาทก็สิได้เคิ่งแก้วเด้อพี่เด้อ คันแบงค์ 100 ก็สิได้เบิด โอ้ย มา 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 ป้า โอ้ โอ้ย กินแล้วเด้อ สองแก้วเด้อ เตงน่ารักที่สุดเลย ขอหอมแก้มได้ไหม กินแล้วเด้อ สองแก้วเด้อ จะเป็นเอียงไข่ โอ้ แก้วเจ้าของก็มีอยู่แล้วนั่น 20 บาทนั่น มาหาเงินเด้อ บ่ได้มาหาหน่อไม้ คันมาหาหน่อไม้ก็เอาเสียมมานำเด้อนี่เด้อ เฮ็ดจั่งใดเนาะ คนมันบ่หมานก็ตั้งบ่หมานอยู่แล้วตั๊ว เอามาอีกซะแม่ บ่ยกเลยนี่ โอ้ย เบิ่งติล่ะ โอ้ย ผู้สาวหมอลำทางหนองคายเพิ่นเป็นจั่งซี่ซะติ พี่ออดลาวบอกว่าเงินก็ให้ตามหน้านั่นล่ะ ลาวว่า หนูบ่ได้ตั๋ว หนูบ่ได้ตั๋ว แก้วแรกแหกหมาน แม่ให้เท่าใดหนูก็จะกินส่ำนั้นล่ะ เออ อดเอาพี่ เออ เอายกซะก่อน ยกเอา ซะก่อน เหล้าฟรีก็ต้องกิน แต่เหล้าซื้อก็ยังกินอยู่ อ้าว เขามีแต่เหล้าซื้อบ่กิน อันนี้เหล้าซื้อก็กินคือเก่า กินคือเก่าค่ะ ขี้เหล้าอีหลีเนาะ หมอลำผู้หญิง กิน เอาชนแก้วซะก่อน เอาเงินเพิ่นแล้วก็ต้องกินให้เพิ่นได้บัดนี้ เจ้าภาพไปเทมาชนแก้วเดี๋ยวนี้ ไป เอ้า เว้ากับดีๆนะ เจ้าบอกว่าเจ้าภาพนะเว้ย รถเมล์คะ ขอหนึ่งแก้วแบบนี้ค่ะ ให้คุณพี่วัดค่ะ มาชนแก้ว อย่านะ โอ้ย ลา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  เบิ่งติล่ะ เจ้าภาพเฮาเทมาหลายปานนี้ กินจั่งใดจั่งสิเหลือบัดนี้ อ้าว พี่น้องเบิ่งซอยกันเด้อมื้อนี้เด้อ เฮ็ดจั่งใดก็ได้เด้อ มื้อนี้บุญบ้านเฮาเนาะ บ่มีการพานผู้อื่น บ่ให้เจ้าของ จะเป็นบ่ชั่วค่ะ ซ่อนซะก่อน ข้อยได้เงิน 100 แล้ว แล้วแต่เจ้าสิเฮ็ดเอาโลด กูได้ 20 บาท กูกินเคิ่งแก้วเด้อ กูบ่กินเบิดเด้อ แดดฮ้อนกูฮู้จักเข้าฮ่มอยู่เด้อ บ่แม่นผีบ้าเด้อ กินให้มันเบิด อย่าเบิ่งสูตรติล่ะ เดี๋ยวดึกๆมาลาวก็ใส่คือเก่านั่นล่ะ 20 บาทนั่น เออ ดีๆ คือลิ้นรัวแท้ แหม เฮ็ดจั่งใดน้อ เหล้าสารคามมันแฮงน้อ จั่งว่า เอาเด้อครูบาอาจารย์เด้อ เออ น้ำปกน้ำบังดูเด้อบ่ จั่งว่าพี่น้องเอ้ย บ่ซั่นก็สิว่าบ่สารคามน้ำบ่ต้องว่าซั่น ทางอุบลนี่บ่ได้เด้ ถ้ามีเหล้านี่ท่าน้ำบ่ได้นี่ สวดออกทางเก่าเลยเด้แม่ เออ มันต้องมีน้ำรองนำหั้นนะ ทางอุบลราชธานี กินให้มันเบิด ครับผม โอ้ย เฝ้ากินให้เฝ้าลำให้เพิ่นฟัง โอ้ย เดี๋ยวเพิ่นก็สิว่าเอาจ้างหมอลำทางอุบลมาเป็นหยังคือค้างเลย มีแต่เว้า มีแต่กินเหล้า เพิ่นสิว่าจั่งใด เออ ยกจั่งใดเทื่อเดียวเบิด ม่วนอยู่บ่แม่ ม่วนบ่ โอ้ย อีแม่บอกว่าม่วนแฮง ปีหน้าจ้างหนังว่าซั่นน่ะ